ޓީވީ ބެލުންތެރިންނަށް އަރިސްކުރަން. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު އިޝްލާން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ މި ކުންފުންޏަކުން ކުރަމުން ގެންދާ މަސައްކަތްތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ތައްޔާރުކޮށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން އަޅުމެން މަސައްކަތް ކުރާނީ މި ޕްރޮގްރާމްގަ ސްޓެލްކޯއިން ކުރަމުން ގެންދާ މަސައްކަތްތަކުގެ އަދާ ހަމަ މައުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ. އެގޮތުން މި މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވަނީ ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ޑޮކްޓަރ އަލީ އަޒްވަރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އެންމެ ފުރަތަމަ ކަމަށް ވެސް ސުވާލެއް ގޮތުން ވެސް އަހާލަން ބޭނުންވަނީ މާލޭގެ ނުވަތަ މި އާބާދީ އެންމެ ބޮޑު އެއް ސަރަހައްދަށް ސްޓެލްކޯއިން ކަރަންޓު ފޯރުކޮށްދެމުން ދާއިރު ކޮބާތޯއޭ ސްޓެލްކޯގެ މި ވަގުތުގެ ކެޕޭސިޓީއަކީ؟ އާދެ، އަޅުމެން ތި ފާހަގަކުރެއްވިހެން ގްރޭޓާ މާލޭގެ އިތުރަށް މިހާތަނަށް މި ހިދުމަތް ފޯރުކޮށްދޭން މާލެއާ ކައިރި ހަތަރު އަތޮޅެއްގެ މި ރަށްތަކަށް މި ގްރޭޓާ މާލޭގެ ކަރަންޓުގެ އިތުރަށް މި އަޅުމެން މި ހިދުމަތް ފޯރުކޮށްދޭ ރަށްރަށުގެ ގިނަ ރަށްތަކަކަށް ފެނާ ނަރުދަމާ އެ ރަށްރަށުގަ ލިބޭ ތަންތަނަށް އެ ހިދުމަތްތައް އަޅުމެން ފޯރުކޮށްދޭ. ކަރަންޓާ ގުޅޭ ގޮތުން އަޅުމެން މީގެ މި ސަރވިސް ޒޯންގަ މިހާރު މި ހިމެނޭ ރަށްތަކުގަ އަޅުމެންގެ ކެޕޭސިޓީ ގާތްގަނޑަކަށް އުޅޭނެ 222 މެގަވޯޓް ވަރު. ދެން ހަމަ ފާހަގަކޮށްލާ މާލެ ސަރަހައްދުގެ މި އިތުރުވަމުންދާ އާބާދީއާއެކީގަ ހާއްސަ ގޮތެއްގަ މާލެ ސަރަހައްދަކީ މިހާރު ވެސް ހަމަ އަހަރަކުން އަހަރަށް އާބާދީ އިތުރުވަމުންދާ ސަރަހައްދަކަށް ވާއިރުގަ ކަރަންޓުގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ކޮބާތޯ ސްޓެލްކޯއިން ކުރަމުން ގެންދާ މަސައްކަތްތަކަކީ؟ މި ގްރޭޓަ މާލެ ސަރަހައްދު ހާއްސަކޮށް ގެ އަނެއް ލޯޑު ވަރަށް ބޮޑުތަނުން އިތުރުވަމުންދާ ސަރަހައްދެއް. އަހަރުން އަހަރަށް މި ބޭނުންވާ މިންވަރު އެހެން ރަށްރަށާ ޒޯންތަކާ އަޅާ ބަލާއިރު، އަނެއް ޓޫ ޑިޖިޓްސްގެ އެނުއަލް ގްރޯތު އުޅެނީ. އެހެންވެ އަޅުމެން އަނެއް ކޮންމެ އަހަރަކު ވެސް ދުރާލާ ތައްޔާރުވާން ޖެހޭ ކަރަންޓާ ގުޅޭ ގޮތުން އެޑިޝަނަލް އަނެއް ކެޕޭސިޓީ އިތުރު ކުރުމުގެ ގޮތުން ޖެހިގެން އަންނަ އަހަރަށް. ދެން މިކަމުގެ އަސްލު އެންމެ މުހިއްމު އެއްކަމަކީ އަސްލު ބޮޑު ޕްރޮޖެކްޓެއް އަޅުމެން ގެންނަން ޖެހޭ މާލެ ސަރަހައްދަށް މި އިތުރުވަމުންދާ ލޯޑަށް ކޭޓާ ކުރުމުގެ ގޮތުން. އެހެންވެ އެކަމާ ގުޅޭ މަސައްކަތްތައް އެބަ ދޭ. އޭގެ އިތުރަށް އަޅުމެން މި ކުރާ ކަމަކީ މި ޕީކް ސީޒަނެއް ކޮންމެ އަހަރަކު މި ލޯޑު އިތުރުވަމުން މިދާ ޕީކް ސީޒަނަށް ކޭޓާ ކުރުމުގެ ގޮތުން އަނެއް ޖެނެރޭޝަން ކެޕޭސިޓީ، ދެން ޑިސްޓްރިބިއުޝަނަށް ގެންނަން ޖެހޭ ބައެއް ކަންތައްތައް ގެނައުން. އެހެންވެ އެ މަސައްކަތްތައް އަޅުމެން މި ފާއިތުވެދިޔަ އަހަރު ގޮތަށް މި އަހަރު ވެސް ކުރިއަށް އަހަރުތަކާ ގުޅޭ ގޮތުން އެބަ ކުރިއަށް ގެންދަން. ދެން އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ އެބަ މި މާލެ ސަރަހައްދަށް ބެލިކަމުގަ ވިޔަސް އަތޮޅު ތެރޭގެ ބައެއް މަދު އަތޮޅަކަށް ދެއްތޯ ސްޓެލްކޯއިން މި އަދި ހިދުމަތް ފޯރުކޮށްމިދެނީ. މި މާލެ ސަރަހައްދުގަ އަޅުމެންނަށް ފާހަގަކުރެވެމުންދަނީ ހަމަ ކަރަންޓު ކެނޑޭ ގިނަ މައްސަލަތަކެއް ކުރިމަތިވާކަން. ކޮބާތޯ ސްޓެލްކޯއިން ފާހަގަކުރެވިފައިވާ ގޮތުގަ މައިގަނޑު ގޮތެއްގަ ކޮން ސަބަބަކާ ހުރެތޯ ބައެއް ފަހަރު އަޅުމެންނަށް ހަމަ މި މާލޭގެ ބައެއް ސަރަހައްދުތަކުން ކަރަންޓު ކެނޑޭ މި މައްސަލަ މި ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ނޫނީއާމު އާއްމުންގެ ވެސް ބޮޑު ކަންބޮޑުވުމަކަށް ވާއިރުގަ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ސްޓެލްކޯއިން ފާހަގަކުރެވިފައިވާ މި މައްސަލައަކީ ކޮބާތޯ؟ މި އަޅުމެންގެ ސަރވިސް ޒޯނާ ގުޅޭ ގޮތުން، ރަށްތަކާ ގުޅޭ ގޮތުން ދެން ގްރޭޓާ މާލޭގެ މި ހިމެނޭ ރަށްތަކުގެ އިތުރުން މިހާރު އަޅުމެން މި ހިދުމަތް ފޯރުކޮށްދޭ ހަތަރު އަތޮޅުގެ 31 ރަށަކަށް އަޅުމެން ހިދުމަތް ފޯރުކޮށްދެން. ދެން އެނގިވަޑައިގަންނަވާނެ މިހާރު އަޅުމެންގެ ސަރވިސް ޒޯން މިހާރު ކަނޑައެޅިފަ މިއޮތީ އިތުރަށް ފުޅާވާ ގޮތަށް ފެނަކައިން މިހާތަނަށް ހިދުމަތް ފޯރުކޮށްދެމުން އައި ތިން އަތޮޅު މި އަދި ޅަވިޔަނި ބާ މި ތިން އަތޮޅުގެ ހިދުމަތް ސްޓެލްކޯއަށް ބަދަލުވާ ގޮތަށް އޮތީ. އެހެންވެ އެ އިތުރަށް 25 ރަށް އަޅުމެންގެ އަނެއް ސަރވިސް އޭރިއާގެ ތެރެއަށް ވަދެގެން ދާނެ. އެހެންވެ އަޅުމެންގެ ސަރވިސް މި ފޯރުކޮށްދޭ ރަށްތަކުގެ އަދަދު ހަމަ އިތުރުވެގެން ދާނެ. ރަށްތަކުގެ އިތުރަށް މާލޭ ސަރަހައްދަކީ އަނެއް ޖެނެރޭޝަން ކެޕޭސިޓީ ވަރަށް ބޮޑު، އަދި ކަސްޓަމަރުންގެ އަދަދު ވެސް ވަރަށް ބޮޑު. އެހެންވީމަ އަޅުމެންގެ ޕްރެސެންސް އޭގެ ޒާތުގަ ނެޝަނަލް ލެވެލްގަ ވަރަށް ބޮޑު މި ހިދުމަތަށް މި ބުރޫއަރާ ކަރަންޓާ ގުޅޭ ގޮތުން ނަމަ، މިންވަރަށް ބަލާއިރު، އަޅުމެންނާ ތަފާތު ހިސާބުތަކަށް މި ސަރަހައްދުގެ އެހެން ހިސާބުތަކަށް ބަލާއިރު، ރާއްޖެއަކީ ހަމަ ރަނގަޅު ފެންވަރެއްގެ ހިދުމަތް މެދު ނުކެނޑި، އެނޫނީ ސަރވިސް އިންޓަރަޕްޝަން މަދު ތަނެއްގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭނެ މި ޑޭޓާތަކަށް ބަލާއިރު. އެހެނަސް ކަރަންޓާ ގުޅޭ ކަހަލަ ހިދުމަތަކީ އޭގެ އަނެއް އިންޓަރަޕްޝަން އަތުވެދާނެ ކަންތައްތައް ވަރަށް ގިނަ އެހެން ޓެކްނިކަލް ޗެލެންޖަސް އެކި ލެވެލްގަ ނިކުމެދާނެ ކަންތައްތައް އެއީ، ޖެނެރޭޝަން ކެޕޭސިޓީއާ ގުޅޭ ގޮތުން ވެސް އިންޖީނަކަށް ދިމާވެދާނެ ކަމަކާ ގުޅޭ ގޮތުން ވިޔަސް، ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް، ޓްރާންސްފޯމާއެއް މިގޮތަށް ކަންތައްތައް އަނެއްހެން ކުރިމަތިވެދާނެ އަނެއްހެން ކަންތައްތައް އެބަހުރޭ. އެއީ ސަބްސްޓޭޝަން ލެވެލްގެ ނޫނިއްޔާ ޓްރާންސްފޯމާގެ އޯވަލޯޑްވުން، ކޭބަލް އޯވަލޯޑްވުން. ދެން މި ފަހަކަށް އައިސް އަޅުމެންނަށް ވަރަށް ގިނަ މި އެބަ ކުރިމަތިވޭ ކޭބަލްތަކަށް ގެއްލުން ވެގެން، އެކި ސަރަހައްދުތަކުން ކަރަންޓު ކެނޑޭ ހާލަތްތައް. އެހެންވެ މިކަހަލަ މި ސަބަބުތައް އެބަ ދިމާވޭ ވަރަށް ގިނަ ފަހަރަށް ކަރަންޓުގެ ހިދުމަތާ ގުޅޭ ނަމަ އިންޓަރަޕްޝަން އައުމަށް. ދެން މި ފަހުން ހަމަ ތި ފާހަގަކުރި ގޮތަށް ހަމަ ހުޅުމާލެ ފޭސް 2ގެ މި މަސައްކަތް ކުރުމުގެ ތެރެއިން ހަމަ ކޭބަލްތަކަށް ގެއްލުންވި، މި ހަމަ ވަރަށް ގިނަ ވަރެއްގެ ކަރަންޓު ކެނޑިގެން ދިޔަ. ކޮބާތޯ މިފަދަ ކަމެއް އިތުރަށް ތަކުރާރު ނުވުމަށްޓަކާ ސްޓެލްކޯގެ ފަރާތުން އެކަންކަން މޮނިޓާ ކުރުމަށްޓަކާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރެވެނީ؟ މި ތި ފާހަގަކުރެއްވި ކަންތަކުގެ ދެން އަނެއް އަޅުމެންނަށް މި ފާހަގަ ވަނީ، އަނެއް ކޮނުމުގެ ތެރޭގަ ކޭބަލްތަކަށް ގެއްލުން ވެގެން އަނެއް ދިމާވާ ކަމެއްގެ ގޮތުގަ. ދެން އަޅުމެން އަނެއް ވަރަށް ބޮޑަށް އެދެން މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ވެސް ކޮންސްޓްރަކްޝަން އެނޫނީ މަގު ހެދުމު ވިޔަސް މި ކޮނުމުގެ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ކޭބަލްތަކަށް ބައްލަވައިގެން އަނެއް ގެއްލުން ނުވާނެ ގޮތަކަށް އެ ކަންތައް ކުރުން. ކޭބަލްތައް ހަމަ ވަޅުލެވިފަ ހުންނާނީ މިންގަނޑުތަކަށް، އޭގެ ވޯނިން ވެސް އަނެއްހެން އެ ކޭބަލްތަކަށް ރީޗުވުމުގެ ކުރިން ލިބޭނެ ކަހަލަ ގޮތަކަށް ކަންތައްތަކެއް ހުންނާނެ ކުރެވިފަ. ދެން އޭގެ އިތުރަށް މި އަޅުމެންނަށް މަގުމަތި ކޮނުމާ މިކަހަލަ ކަންތައްތަކުގަ އަޅުމެންގެ ޕްރެސެންސް ތިބެގެން، އަޅުމެންގެ މުވައްޒަފުން ތިބެގެން، އަނެއް ކޮނުމަށް ގުޅުންހުރި ތަންތަނާ އަޅުމެން މި ކަންތައްތަކާ ގުޅޭގޮތުން ހާއްސަކޮށް ވާނީ މަޝްވަރާ ވެސް ކުރެވިފަ. ދެން އެކަމާ ގުޅޭ ކަންތައްތައް ވެސް އެބަ ހިނގާވެސްމެ. މި އެއީ ކޭބަލްތަކަށް ގެއްލުންވުން ކުޑަ ކުރުމުގެ ގޮތުން އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިކަހަލަ ގޮތަކަށް ކޭބަލަށް ގެއްލުން ވިކަން މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް އެނގިވަޑައިގެންފި ކަމަށް ވާނަމަ އަޅުމެން ވަރަށް ބޮޑަށް އެދެން އެކަންތައް އަޅުމެންނަށް ރިޕޯޓު ކުރުން. ތި ފާހަގަކުރައްވާ އަނެއް އިންސިޑެންޓްސްއަކަށް ބަލާއިރު އަޅުމެންނަށް އެނގެނީ ކުރީގެ ކޮނުމެއްގެ ގެއްލުންވެފަ ހުރި ކޭބަލްތަކަށް އެފަރާތްތަކުން އެބަހުރި އަމިއްލަ ކޭބަލްގެ ޓޭޕް އަޅާ، އެކަންތައް ފޮރުވާފަ. ދެން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެ ހަމަ ލައިވް ކޭބަލްއަކުން ހަމަ ނުރައްކާތެރި ހާދިސާއެއް ވެސް ދިމާވެދާނެ. ހަމައެއާއެކު އެގޮތަށް ޑެމޭޖް ވެފަ އޮންނަ ކޭބަލްއަކަށް އަނެއް ފަހުން ފެން ވަދެފަ އެހެން ގޮތަކަށް އަނެއް މި އެ އިތުރު ގެއްލުން ހަމަ ކުރިމަތިވުމުގެ ފުރުސަތު އޮންނާނެ ކަންތައްތައް އެއީ. އަޅުމެން އެދެނީ އަސްލު އެ ކަންތައްތަކުގަ އަޅުމެންނަށް ނޯޓިފައި ކުރުން، އަޅުމެން ކޮނުމާ އެނޫނީ އަޅުމެންގެ ކޭބަލަކަށް ކަމެއް ދިމާވިޔަސް. ދެން ސަރުކާރުން އެބަވޭ 2028 ވަނަ އަހަރުގެ ނިޔަލަށް މި ރާއްޖޭގަ ބޭނުންކުރާ ކަރަންޓުގެ މި 32 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައަށް އަމާޒު ހިފާފަ. ކޮބާތޯ ސަރުކާރުން މި ހިފާފަ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ސްޓެލްކޯއިން ކުރަމުން ގެންދާ މި މަސައްކަތްތަކަކީ؟ ދެން މީގެ ވަރަށް ބޮޑު ޕާޓްނާއަކަށް ސްޓެލްކޯ ވާނެ ކަމަށް އަޅުމެން މި ގަބޫލުކުރަނީ. ސަރުކާރުން ރައީސް ހަމަ ވަރަށް މުހިއްމު ރަނގަޅު އަނެއް ނިންމުމެއް އަނެއް ގޯލެއް މިކަމުގަ ކަނޑައަޅުއްވާފަ މިއޮތީ. ދެން އެކަން އެޗީވް ކުރުމަށްޓަކާ އެންމެ ބޮޑަށް މަސައްކަތް ކުރާނެ އިދާރާއެއް ގޮތުގަ އަޅުގަނޑު ޔަގީން ކުރަން މި އަނެއް ސްޓެލްކޯ ވެގެން ދާނެ. މީގެ މި އެންމެ ބޮޑު އަނެއް އެނަޖީ ކޮންސިއުމް ކުރާ، ޕްރޮޑިއުސް ކުރާ އޭރިއާއަކީ އަޅުމެން ހިމެނޭ ގްރޭޓާ މާލެ ވީމަ، މި އެކަމާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް އަނެއް ސަރުކާރުގެ ގުޅުންހުރި އިދާރާތައް ހިމެނޭހެން އެކުލަވާލެވި އެބަދޭ 100 މެގަވޮޓްސްގެ ސޯލާ ޕީވީ ޕްރޮޖެކްޓެއް މި އެސްއީޒެޑް ސްކީމްގެ ތެރެއިން ހިނގާ ކަމެއްގެ ގޮތުގަ. ދެން އެކަމާ ގުޅޭ މަޝްވަރާތައް ގޮސް ޕީޕީއޭއަކާ ހަމަޔަށް ދިއުމުގެ މަސައްކަތް އެބަދޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިވަރުގެ ޕްރޮޖެކްޓަކީ އަޅުގަނޑުމެން މި ފާހަގަކުރާ އަދަދުތަކަށް ހާސިލްވުމަށް ވަރަށް ބޮޑު މަގަކަށް ވެގެން ދާނެ. ދެން އޭގެ އިތުރަށް ކުންފުނި ލެވެލްގަ ވެސް އަޅުގަނޑުމެންގެ ސަރވިސް ޕްރެސެންސް މި ހިމެނޭ ރަށްރަށުގަ ސްޓެލްކޯގެ ޕަވާ ހައުސް އަދި އޭގެ އިތުރަށް ވެސް އެ ވަރަށް ފުޅާކޮށް ސޯލާ އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ގެންދަން. މީގެ ތެރެއިން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން، ވާވު ރަކީދޫ ދެން ނިސްބަތުން އާބާދީ ކުޑަ ތަނަކަށް ވާތީ އަޅުގަނޑުމެންގެ އަމާޒަކީ އެރަށުގަ ހަމަ ބޮޑު ޖެނެރޭޝަން ކެޕޭސިޓީއަކީ ސޯލާއިން އުފައްދާ ކަރަންޓުން ހިންގާ ތަނަކަށް ވުން. އެމަގަށް ވަރަށް ގިނަ މަސައްކަތެއް އެބަ ކުރެވޭ. ދެން މިގޮތަށް އަޅުގަނޑުމެން ޕްލޭން ކުރެވިފަ ހުރި ބައެއް އެހެން ރަށްތައް ވެސް އެބަހުރި. ދެން މީގެ އިތުރަށް ސަރުކާރުން ގުޅިގެން މަލްޓިލެޓަރަލް އެޖެންސީތަކާ އެއްކޮށް ހިންގޭ ބައެއް ޕްރޮޖެކްޓްތައް ވެސް އެބަ ހިމެނޭ. ޕޮއިސްޓް ޕްރޮގްރާމްގެ ދަށުން މިހާރު އެބަ ހިނގާ އަޅުގަނޑުމެންގެ ސަރވިސް އޭރިއާގެ ހިމެނޭ ބައެއް ރަށްތަކަށް ކުރެވޭ މަސައްކަތްތައް. އެހެންވީމަ މި ޕްރޮޖެކްޓްތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ ރިނިއުބަލް އެނަޖީ ކޮންޓްރިބިއުޝަން ހަމަ އިތުރުވެގެން ދާނެ. ދެން ހަގީގަތުގަ މި ސްޓެލްކޯއިން މި ޚިދުމަތްދޭ ރަށްތަކުގަ ވެސް މި އިއާދަކުރަނިވި ހަކަތާގެ ސޯލާ ހަރުކުރެވިފަ އެބަވޭ. އެގޮތުން ކޮބާތޯ އިއާދަކުރަނިވި ހަކަތާގެ މި މަޝްރޫއުތަކާގެ ހަގީގަތުގަ ތެލަށް ކުރާ ހޭދަ ކިހާ ވަރަކަށް ކުޑަ ކުރެވިގެން ދާނެތޯ ނުވަތަ މިހާތަނަށް ސްޓެލްކޯއިން ކޮބާތޯ އެކަމުގަ ހޯދިފަވާ ކާމިޔާބީތަކެއް؟ މި ކަރަންޓު އުފެއްދުމުގަ ހަމަ އެންމެ ބޮޑު އެއް ހޭދައެއް މި ކުރެވެނީ މިހާރު އަޅުގަނޑުމެން މި އުފައްދާ ގޮތަށް ޑީސަލް ބޭސް ޖެނެރޭޝަނުން ކުރެވޭތީ އަނެއް ތެލަށް މި ކުރެވެނީ. ދެން ތެލަށް ކުރެވޭ ހަރަދަކީ ހަމަ ގައުމީ ފެންވަރުގެ އަޅުގަނޑުމެން ޖީޑީޕީގެ ވަރަށް ބޮޑު ބައެއް ތެލަށް ކުރެވޭ ހޭދައެއް އެބަ ނިސްބަތްވޭ. އެހެންވީމަ އެ މިންވަރު ކުޑަ ކުރުމަކީ ގައުމުގެ އިޤްތިޞާދަށް ބަލާއިރުވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ސޯލާ ނޫނީ އަޅުގަނޑުމެން މި ގައުމުން ލިބޭ ރިސޯސްތައް ރިނިއުބަލް ރިސޯސް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއަކަށް އިތުރު ހަރަދެއް ކުރާކަށް ނުޖެހޭނެ. އެހެނަސް އެ އިންފްރާސްޓްރަކްޗާ އިންވެސްޓްމަންޓަށް ކުރަންޖެހޭ ހަރަދު މި ކުރަނީ. ސޯލާ ޕީވީ ދެން މައިގަނޑު މީންސަކީ ރިނިއުބަލްއާ ގުޅޭގޮތުން ރާއްޖޭގެ މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ބޭނުންކުރެވޭ ޓެކްނޮލޮޖީއަކީ. މި އެގޮތުން އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން އެއްރަށަކަށް ވާވު ރަކީދޫގެ ޖެނެރޭޝަންގެ ބޮޑުބައެއް އަޅުގަނޑުމެންނަށް ސޯލާ ޕީވީއާ ބެޓްރީއާ އެއްކޮށް އިންވެސްޓުކޮށްގެން ކުރިއަށް ގެންގޮއްސަވޭ. އަދި އަޅުގަނޑުމެންގެ އެހެން ޕަވާ ހައުސްތަކުގަ ފުރާޅުތަކުގަ އަދި އިތުރަށް އެހެން ސަރަހައްދުތަކުގަ ހުންނާނެ ޖެހިފަ. އަދި ބައެއް ސްކީމްތަކުގެ ތެރެއިން މާލޭގެ އެކި ތަންތާގަ ވެސް އަޅުގަނޑުމެންނަށް މި ސޯލާ އިންސްޓޯލް ކުރެވިފަ ވާނީ. ދެން ތިއަރެޓިކަލީ ފާހަގަކުރާ ކަމަށް ކިހާވަރެއްގެ ސޭވިންސެއްތޯ އެކި މިންވަރަށް އަނެއް ޖެނެރޭޝަން ކެޕޭސިޓީއަށް ބަލަންޏާ ގާތްގަނޑަކަށް 20%ގެ ސޭވިން ސޯލާ ޕީވީ އިޓްސެލްފް އަނެއް މި ކަރަންޓު އުފައްދާ ކަމަށް ވާނަމަ. ދެން ވިތް އެޑިޝަނަލް ބެނެފިޓްސް އަނެއް އަޅުގަނޑުމެންނަށް ބެޓްރީއާ އެއްކޮށް މިކަން ކުރެވޭ ކަމަށް ވާނަމަ. އެހެނަސް ދެން މީގެ އިންވެސްޓްމަންޓް ކޯސްޓްތަކެއް ހުރޭ. އެހެންވީމަ އަނެއް ހަމަ ރަނގަޅު ސޭވިން ގެނެވޭނެ ކަމެއް މީ. ދެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަގީގަތުގަ ތެލުގެ ވާހަކަ ދައްކާލީމަ، މި ދުވަސްވަރަކީ މި މެދުއިރުމަތީގަ ހަނގުރާމަ ހިނގަމުންދާ ދުވަސްވަރަކަށް ވުމާއެކީގަ އަޅުމެންގެ ރާއްޖެއަކީ މި ތެލަށް ބަރޯސާވެފަ އޮންނަ ގައުމަކަށް ވާއިރުގަ، ހަގީގަތުގަ ސްޓެލްކޯއަކީ މި ކަރަންޓު ފޯރުކޮށްދެވޭ މައި ކުންފުނި ކަމަށް ވުމާއެކީގަ ހަގީގަތުގަ މި ކިހާވަރެއްގެ ބޮޑު ތެލުގެ އަގު މިވަނީ އުފުލިގެން ގޮއްސަ، މި ހުރުމުޒް ކަނޑުއޮޅި ބަންދު ކުރުމާއެކީގަ ކޮބާތޯ؟ ސްޓެލްކޯއިން ކިހިނެއްތޯ ފާހަގަކުރާނީ ހަގީގަތުގަ މި ދައުލަތުގެ މި ބަޖެޓަށް ހަގީގަތުގަ ނުވަތަ މި މާލީ ގޮތުން ބަލާނަމަ މި ވަރަށް ބޮޑު މި ދައްޗަކަށް ވެގެންދާނެ. މިކަމާ ގުޅޭގޮތުން ކީކޭތޯ ބުނާނީ؟ އަޅުމެން އަނެއްހެން އިޤްތިޞާދީ ގޮތުން ބަލާއިރު މަސައްކަތް ކުރަން މި ޖެހެނީ ތެލަށް ބަރޯސާވާ މިންވަރު ކުޑަކުރުން. ހަމަ އިޤްތިޞާދީ ޕަރސްޕެކްޓިވުން ބަލާއިރު އަދި ކްލައިމެޓް ޗޭންޖް އެންވަޔަރަންމަންޓް ޕަރސްޕެކްޓިވްގެ އިތުރަށް ވެސް. އެއްކަމަކީ މިހާރު އަސްލު ކަރަންޓު އުފެއްދެން ހުރި މީގެ ހަރަދުތަކަށް ބަލާއިރު ވެސް ހަމަ އެޓްލީސްޓް ހައިބްރިޑްކޮށް، ރިނިއުބަލް މީންސް ބޭނުންކޮށްގެން މި އުފައްދާ ކަރަންޓުން އޭގެ އިކޮނޮމިކް ކޭސްއެއް އެބައޮތް. ދެން އަޅުމެން އަނެއް މިހާރު މި ތެޔޮ މި ގެންނަނީ، އެސްޓީއޯ މެދުވެރިކޮށް މި ގެންނަ ތެލުން އަޅުމެން މި ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނީ. ދެން، ދުނިޔޭގެ ބާޒާރުގަ އެ އަންނަ ބަދަލުތައް ހަމަ އެބޭފުޅުން ވެސް އެ ގަންނަ ތެލުގެ އަގަށް އަންނާނެ. ދެން އެހެނަސް ރާއްޖޭގަ އަޅުމެން މި ކަރަންޓުގެ ހިދުމަތް ދިނުމާ ގުޅޭ ގޮތުން މި އިންތިޒާމް ވެފަ މި އޮންނަނީ ސަރުކާރު މި އޮންނަނީ އެ އިމްޕެކްޓް ވީވަރަކުން ރައްޔިތުންނަށް ލުއިކުރުމުގެ ގޮތުން، އެ ތެލަށް މި އަންނަ އިމްޕެކްޓް، ސަރުކާރުން އިމްޕެކްޓް އަނެއްހެން ސަބްސިޑީގެ ގޮތުގަ އެބްޒޯބް ކޮށްދެއްވާ، ކުރީގަ އަޅުމެން ފިއުލް ސަރޗާޖުގެ ގޮތުގަ މި ތެލަށް އަންނަ ބަދަލު އަނެއް، އާއްމުންނަށް މި ޕާސް ކުރަމުން ދިޔަ ބައި. އެހެންވީމަ މިނިސްޓްރީ އޮފް ފިނޭންސާ އެސްޓީއޯ ދޭތެރޭގެ ހިނގާ މުއާމަލާތެއްގެ ތެރެއިން އެ ބައި ހަމަޖައްސަވާ ދެއްވާ. ދެން، އަޅުމެންނަށް މި ކަނޑައެޅިފަ އޮންނަ އުސޫލަކުން އެ ތެލުގެ އަގުގަ އެ ބޭފުޅުން ކަނޑައަޅުއްވާފަ އަގުގެ ތެރެއިން އަޅުމެންނަށް އަނެއްހެން ތެޔޮ ފޯރުކޮށްދޭ. އެހެނަސް، މުޅި އިޤްތިޞާދަށް ބަލާކަމަށް ވަންޏާ ހަމަ، ކޮންމެސް އެ ހިސާބެއްގެ އިތުރުވާ މިންވަރު ހަމަ، ދައުލަތުގެ ފަރާތުން ކުރަންޖެހޭ ހަރަދު ގޮތުގަ އިތުރުވެގެން ދޭ. ދެން އަޅުމެންނަށް އެ އިތުރު ކޯސްޓު ޕާސް ނުކުރެވޭތީއާ އެއްކޮށް އަޅުމެން ވެސް ރައްޔިތުންނަށް ޓެރިފު ގޮތުގަ، މި އެ ބާޑަން އަނެއް ޕާސްއެއް ނުކުރަން. ހަމަ ކަނޑައެޅިފަ އިންނަ ރޭޓުގެ ތެރެއިން، ބިލް ހެދެމުން މިދަނީ. ދެން އަޅުމެންނަށް ސްޓެލްކޯ ފާހަގަކުރަމުން މިދަނީ ހާއްސަ ގޮތެއްގަ ކަރަންޓަކީ އަސާސީ ޚިދުމަތަކަށް ވާއިރުގަ، ސްޓެލްކޯ ފާހަގަކުރަމުން ދަނީ ތަފާތު ދިރާސާތައް ވެސް އާ ކުރައްވާތަނެ ގޮތުގަ. އެގޮތުން، ދާދި ފަހުން އެބަވޭ މި އިލްމީ ދިރާސާއެއް ކުރުމަށް އެއީ ކަރަންޓް އިޤްތިޞާދު ކުރުމާ، ގޮތް ދެނެގަތުމަށްޓަކާ މި އެމްއެންޔޫއާއެކީގަ އެބަވޭ އެއްބަސްވުމެއްގަ ސޮއިކޮށް. ކޮބާތޯ މި ދިރާސާގެ މަސައްކަތް މިހާތަނަށް ކިހާ ހިސާބަކަށް ގޮސްފަ ވޭތޯ؟ ދެން ދިރާސާތަކުގެ ވަރަށް ބޮޑު ބައެއް ހިމެނޭނެ އެއާ ގުޅުންހުރި ޑޭޓާ ކަލެކްޓް ކުރުމާ، އެ ރިވިއު ކުރުމާ، ދެން އެކަމާ ގުޅޭ ގޮތުން، ޔުނިވަރސިޓީއަށް އަޅުމެން ވެސް ހިމެނޭހެން އެ މަޝްވަރާތައް ކުރެވި، އެ އެކްސްޗޭންޖް އެބަ ކުރެވޭ، އަދި މުޅިން ތި ފާހަގަކުރެއްވި ދިރާސާއާ ގުޅޭ ރިޕޯޓް އަދި އަޅުމެންނާ ހަމައަކަށް ނިމިގެން އައިސްއެއް ނުވޭ، އެކަމުގެ މަޝްވަރާތައް އެފަރާތާ އެއްކޮށް އެބަ ކުރެވޭ. ހަގީގަތުގަ އަނެއް އަޅުމެންގެ ތެރޭގެ މިހިރަ ބައެއް ކަހަލަ ކަންތައްތަކުގެ ކަންބޮޑުވުންތަކާ އޮޅުންތައް ސާފުކުރުމަށްޓަކާ މިކަހަލަ ދިރާސާތައް ކުރުން ވަރަށް މުހިއްމު ކަމަށް ވެސް ފާހަގަކުރަން. ކަރަންޓާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ ފަހަރަށް އަންނަ ވާހަކަތައް ހުރޭ. ހަމަ އެއް މިންވަރަކަށް ބޭނުން ކުރާއިރު ކަރަންޓު ބިލް ބޮޑުވާ ވާހަކަޔާ، ދެން މިކަހަލަ ބައެއް ކަހަލަ ކޮންސާންސްތައް އާއްމުންގެ ތެރޭގަ ވެސް ހުރޭ. ދެން އަޅުމެންނަށް ޔަގީންކަން އޮވޭ ކަރަންޓު ބިލް ކުރުމާ ގުޅޭ ގޮތުން ކަރަންޓު ބިލް ކުރެވެނީ އެފަރާތަކުން ކަރަންޓު ބޭނުން ކުރާ މިންވަރެއްކަން. ހަމައެއާއެކު އަޅުމެންނަށް އެނގޭ ސީޒަނަލް މިއަންނަ ޗޭންޖަސްތަކާ ވެސް އެއްކޮށް، އަނެއް އެނަޖީ ކޮންސަމްޕްޝަންއަށް ޗޭންޖު ބަދަލުތަކެއް އަންނަކަން އެ ހަމައެކަނި ރާއްޖެއެއް ނޫން، ހަމަ އެހެން ތަންތާގަ ވެސް އެކަން ހިނގާ ގޮތް. ދެން، އެއްކަމަކީ މިކަމާ ގުޅޭ ގޮތުން އަޅުމެން ހަމަ އެވެއާނެސް ވެސް ކްރިއޭޓް ކުރަންޖެހޭ މި ހަގީގަތުގެ އިތުރަށް ކިހިނެއްތޯ ކޮންސާވް ކުރެވޭނީ، މި އިސްރާފް ކުރުމާ ގުޅޭ ގޮތުން ކިހިނެއްތޯ ކުޑަ ކުރެވޭނީ، އަނެއް މި އިކޮނޮމައިޒް ކޮށްގެން ކަރަންޓު ބޭނުން ކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް އާއްމުންނާ މި އިތުރަށް ފޯރުކޮށްދިނުން. ދެން، އެ މަސައްކަތް ސަރެއްގަ އަޅުމެން ވެސް ކުރަމުން ދަން. ދެން ތި ފާހަގަކުރެއްވި ދިރާސާއާ ގުޅޭ ގޮތުން، އެ މަސައްކަތް ޔުނިވަރސިޓީއާ އެއްކޮށް އެބަ ކުރިއަށް ދޭ. ދެން، ކުރިން ސްޓެލްކޯއިން އެބަވޭ ފާހަގަކޮށްފަ ރާއްޖޭގެ ބައެއް ރަށްތައް މި ބެޓެރިން، މި ކަރަންޓު ދޭން ފަށާނެ ކަމަށް ދެއްތޯ. ކޮބާތޯ މި މަސައްކަތު ދަށުން، އެއްވެސް ވަރަކަށް، އެއްވެސް ރަށެއްގަ މިހެން، ބެޓެރިން، ކަރަންޓު ދޭން ފެށިފަ ވޭތޯ ނޫނީ އެ މަސައްކަތް މިހާރު ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ މި އަޅުގަނޑަށް ހީވަނީ ތި ފާހަގަކުރަމުން މި ރިނިއުއެބަލް މީންސް ބޭނުން ކޮށްގެން އޭގެ އެނަޖީ ސްޓޯރޭޖް ބެޓްރީއަށް އެ ހިމެނޭހެން ކަރަންޓު ފޯރުކޮށްދޭން. ދެން، ކުރިން އަޅުގަނޑު ދަންނަވާލިހެން ރަކީދޫގަ އަޅުމެންނަށް އޭގެ މައިގަނޑު ޕްރޮޖެކްޓެއްގެ ގޮތުން މިހާތަނަށް މި ހިންގުނީ، ސޯލާއިން ކަރަންޓު އުފައްދާފަ އޭގެ އެނަޖީ ބެޓްރީގަ ސްޓޯކޮށްގެން ދެން ބެޓްރީ މެދުވެރިކޮށް ރަށަށް ކަރަންޓު ފޯރުކޮށްދިނުން. ދުވަހުގެ ގިނަ ވަގުތުތަކެއްގަ އެގޮތަށް އަޅުމެންނަށް ރަކީދޫގެ އޮޕަރޭޝަން ހިންގުނު. ދެން ސިސްޓަމްގެ ބައެއް ފަހަރު އެ ޖެހޭ މައްސަލަތަކާ އެއްކޮށް، އެ މައްސަލަތައް ހައްލުކުރުމުގެ ކަންތައް ދިޔަ. އެހެނަސް ހަމަ ވަރަށް ކާމިޔާބު ކަމާ އެއްކޮށް ގެންދެވުނު އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން، ރަކީދޫ. އޭގެ އިތުރަށް އަޅުމެން އަދި ބައެއް އެހެން ރަށްތައްވެސް ހަމަ ޕައިޕްލައިންގެ އެބަހުރި، އަނެއް ސޯލާގެ އިތުރަށް ބެޓްރީއާ އެއްކޮށް، މި އެ ހިދުމަތް ފޯރުކޮށްދިނުން. އޭގެ މާނަޔަކީ އަޅުމެންނަށް ދުވާލުގެ ގިނަ ވަގުތުތަކެއްގެ އިންޖީނު ނުހިންގާ، އިންޖީނު ނިއްވާލާފަ، ކަރަންޓު އެރަށަށް ފޯރުކޮށްދިނުމުގެ އަނެއް ފުރުސަތު ހޯދާ ވާހަކަ. އެހެން އެ މަގުން އަޅުމެން އަނެއްހެން މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. ދެން ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ވަރަށް ފަހުން ދެއްތޯ ސްޓެލްކޯގެ އެމްޑީ ކަމާ ހަވާލުވެ ވަޑައިގަތީ. ހަގީގަތުގަ ކިހިނެއްތޯ މި މަސައްކަތާ ހަވާލުވެ ސްޓެލްކޯގެ މި މަސައްކަތަކާ ނުވަތަ މި ކުރިއަށް މި ވިސްނާފަ ހުރި ނުވަތަ ތަސައްވުރު ކިހިނެއްތޯ ފާހަގަކުރަން؟ ޔާ. މި ދެން އަޅުން އަނެއްހެން ރަސްމީ ގޮތުން ކުންފުނީގެ އެމްޑީއެއްގެ ގޮތުގަ މި ތި ފާހަގަކުރެއްވިހެން ދާދި ފަހުން ހަވާލުވި ކަމުގަ ވިޔަސް އަޅުންގެ މަސައްކަތު ހަޔާތް މި ފެށިގެން މި އައީވެސް ސްޓެލްކޯ މީގެ 29 އަހަރު ކުރިން. އޭރު އަޅުން އޭ ލެވެލް ނިންމާފަ ސްޓެލްކޯ ވަން ގޮތަށް މި ސްޓެލްކޯގެ ހިދުމަތުގަ އަޅުން މި ހުރީ. މި އަދި އެކި ލެވެލްގަ އަނެއްހެން މަސައްކަތް ކުރަމުން އަޅުން ޓްރޭނީއެއްގެ ގޮތުގަ އެންމެ ފުރަތަމަ އަޅުން ސްޓެލްކޯއަށް ވަނީ. އޭގެ ފަހުން އެކި ލެވެލްގެ ކުންފުނީގެ ހިދުމަތް ކުރަމުން، ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރގެ ހައިސިއްޔަތުން ވެސް ވަރަށް ގިނަ ދުވަހު ހުރުމަށްފަހު އެމްޑީއަކަށް. ދެން އަނެއް އަޅުގަނޑު ހަމަ ދެކެނީ މި މަސައްކަތުގަ އަޅުމެންގެ ވަރަށް ބޮޑު ޒިންމާއެއް ސަރުކާރުން މި ދާއިރާތަކާ ގުޅޭ ގޮތުން މި ކަނޑައަޅުއްވާފަ މިހިރަ ލަނޑުދަނޑިތައް ހޯދުމަށް ހަމަ މުހިއްމު މަސައްކަތެއް ކުރާ ބައެއްގެ ގޮތުގަ ވުން. އަޅުގަނޑަށް ހަމަ ވަރަށް މަނެ ބަލާގަންނަ އަދި ފެންނަ އޮބްޖެކްޓިވްސްތަކެއް ސަރުކާރުން މި ދާއިރާ ގުޅޭ ގޮތުން ކަނޑައަޅުއްވާފަ އެބަހުރި. ރައީސް ނިންމަވާފަ އޮތް ރިނިއުވަބަލް އެނަޖީ ޓްރާންސިޝަން އެ ހުރި ގޯލްތަކަކީ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އެކަމާ ގުޅޭ ގޮތުން މުހިއްމު މަސައްކަތެއް އަޅުގަނޑުގެ މި ވަގުތުގަ ސްޓެލްކޯގަ ހަމަ ކުރިއަށް ދިއުން. ހަމަ ގިނަ ރަށްތަކެއްގަ ރިނިއުވަބަލް އެނަޖީއާ ގުޅޭ ގޮތުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރުން. އެއީ ދެން އަޅުގަނޑު އުއްމީދު ކުރާ ކަމެއް. ހަމައެއާއެކު މި އަޅުމެން ފޯރުކޮށްދޭ ހިދުމަތް ހަމަ ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށް ފޯރުކޮށްދިނުން، ފަސޭހަކަމާ އެއްކޮށް، މި އަދި ހިދުމަތްތަކުގެ ސްޓެޓަސް ފަސޭހައިން އާއްމުންނަށް އެނގޭނެ ގޮތްވުން، އާއްމުން ބަލާގަންނަ ނަމޫނާ ތަނަކަށް ހަމަ ސްޓެލްކޯ ހެދުމަށް ކުރެވެން ހުރި މަސައްކަތްތަކެއް އަޅުގަނޑުގެ ވަގުތުގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކުރާނެ. އެބައޮތްތޯ ނިންމާލުމުގެ ގޮތުން ފާހަގަކޮށްލަން؟ މި ތި ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ އާއްމުންނަށް ވެސް ދަންނަވާލަން ބޭނުންވަނީ އަޅުމެންގެ ހިދުމަތް މި ފުޅާކޮށް ތަރައްގީ ކުރުމުގަ އަޅުމެން ހަމަ އެ މަސައްކަތުގަ ދެމިތިބޭނަން. އުއްމީދަކީ އަޅުމެން މި ފޯރުކޮށްދޭ ހިދުމަތް އެއްދުވަހުން އަނެއްދުވަހަށް ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށް، ފަސޭހައިން ފޯރުކޮށްދިނުން. އަޅުމެންގެ ހިދުމަތާ ގުޅޭ ގޮތުން ހަމަ ރައްޔިތުންގެ އިތުބާރު ހިފެހެއްޓުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުމެން ހަމަ ކުރިއަށްދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށް. ޝުކުރިއްޔާ. އަދި އުއްމީދު ކުރަނީ މި އަޅުމެންގެ ކުންފުނިތަކުން މި ކުރަމުންގެންދާ މަސައްކަތްތަކުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ހާއްސަ ޕްރޮގްރާމްގެ ޒަރީއާއިން ސްޓެލްކޯއިން މި ކުރަމުންގެންދާ މަސައްކަތްތަކުގެ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް.